이번에는 국제 이슈 가운데 숨겨진 사실을 파헤쳐보는 패스코드 시간이죠. 오늘은 최근 가장 주목받는 지역, 아마 여러분들 예상하실 텐데요. 중동으로 가보겠습니다. 오늘 패스코드에서 던지는 질문은 이겁니다. 중동 의외로 친하다. 중동 하면 왠지 전쟁, 분쟁, 갈등, 복잡함 여러 가지 단어들이 떠오르긴 합니다. 그렇다고 늘 싸우는 건 아니죠. 사실 우리가 북한에서 도발할 때 한국에서 뭔가 문제가 있는 것처럼 그래서 외국에서 친구들이 이제 너 괜찮니? 연락 오는 것처럼 그들도 나름의 또 관계를 유지하고 살고 있습니다. 우리는 잘 모르지만 의외로 이 사람들 친하다 하는 그런 주제로 우리가 가보겠습니다. 중동. 누구와 누구는 의외로 친하다. 한 분씩 말씀을 좀 들어보도록 하겠습니다. 먼저 가장 깔끔하게 대답해 주시는 우리 구정은 기자님. 저는 누구와 누구가 친하다라기보다 네. 이 의외로 친하다 얘기를 듣고 생각난 문장을 한마디로 하면 역사가 길면 사연도 많다. 네. 적과 우방이 어떻게 딱 갈라지겠어요. 그리고 네. 사실 그렇게 싸운 걸로 따지면 유럽국들이 더 싸웠죠. 그렇죠. 네. 어떻게 보면 그거야말로 진짜 그러니까 서방의 편견일 수 있고 의외로 중동에는 사실은 잔혹사가 그렇게 많지는 않아요. 오히려 그래서. 유럽에 비해서 예. 봤을 때. 네. 알겠습니다. 중동 의외로 친하다. 우리 알파오 기자. 중동에서 한국은 GCC 국가들이랑 의외로 친하다. 이거 이제 산유국들의 네. 말인데 산유국들이 아시다시피 탈석유 시대를 맞이하여 석유가 끝나면 우리 어쩌지? 하고 이제 돈이 있는데 그 돈으로 최대한 빠른 시간 안에 성과를 내야 돼요. 제조업으로 가면 환경도 안 맞고 시간도 부족하거든요. 네네. 그럼 어디로 가야 돼요? 첨단 기술로 가야 되는데 첨단 기술로는 서양이 그렇게 한갑게 자기 갖고 있는 기술을 공유하겠어요? 안 주죠. 네. 그러다가 이제 나오는 대안이 한국이에요. 그래서 최근에 와서 이제 한국하고 중동 국가들을 좀 약간 정상회담들을 하거든요. 네. 그 배경이 이거 있어요. 한국 우리 돈이 있는데 너도 기술이 있는데 우리 좀 같이 뭘 하자. 공장들 같이 세우자. 네. 이거예요. 그래서 한 문장으로 다시 한번 정리해 주시면 한국은 중동과 의외로 친하다. 친하다. 네. 우리 연구원님은 어떻습니까? 저는 최근은 아니죠. 한번 우리가 논란이 됐던 건데 그냥 UAE 생각보다 이란과 친하다 이렇게 하겠습니다. 아랍에미레이트 이란과 생각보다 친하다. 네. 왜냐하면 알파고 씨는 잘 알겠는데 지금 네. 이란의 경제 제재가 지금 되고 있어서 결제나 이런 것들이 안 되는데. 네. 아부다비나 UAE에서 저희 결제들이 이루어지고 있거든요. 카드 결제나 그래서 카드 리더기가 UAE에 있습니다. 그래서 이란에서 결제를 해야 될 것들이 여기서 벌어지고 물론 이제 UAE도 20% 수수료를 떼긴 하는데 이제 그 정도 이렇게 되고 있는데 네. 그런 것 관계가 구축되려면 생각보다 그렇게 먼 사이가 아니어야지 가능하겠죠. 네. 그리고 가장 최근 사례는 이제 아부콰이스 유전, 사우디아라비아 유전이 공격을 당했을 때 네. 미국 트럼프 대통령이 우리 에너지 안보가 타격을 받았으니까 그거 공격을 하겠다 그래서 우리 선언을 계속했고 심지어 트럼프 트위터에서 자기가 그랬습니다. 이란 폭격 7분 전에 내가 스탑을 했다라고 해서 트위터에 올려서 이렇게 얘기 나는데 실제 지금 이야기가 되는 거는 한 20분 전에 이게 저도 카더라 통신인고 들은 거기 때문에 근데 그 트럼프 대통령한테 전화를 걸어서 공습을 하지 말아달라고 부탁했던 것이 지금 현 아부다비의 나이안 나이안 대통령이죠. 대통령이 좀 하지 말아달라 이렇게 얘기를 해서 했다. 왜냐하면 호르무즈 해협에 문제가 일어나면 가장 큰 피해를 볼 나라가 UAE였기 때문에 그렇거든요. 그래서 그런 모든 관계를 봤을 때 우리가 UAE의 주적은 이란인 것 같지만 또 다양한 역학이 있다. 그리고 또 UAE가 7개의 토호국으로 돼 있어서 그들의 또 이란에 대한 이해관계가 다 7개의 토호국이 다르거든요. 그래서 생각보다 UAE는 이란과 친하다. 네. 중동 의외로 친하다. 우리 교수님 입장을 들어볼까요? 예, 중동의 이스라엘, 러시아와 의외로 친하다. 예, 실제로 이스라엘이 중동 국가로 이렇게 분류되지는 않지만 어쨌든 지리를 놓고 보면 당연히 중동에 있는 국가인데요. 네. 러시아와 상당히 친합니다. 근데 이게 국가 간의 관계에서는 지금도 러시아가 이스라엘을 비판하고
팔레스타인 쪽을 두둔하는 어떤 그런 모습을 보이고 있지만 일반 국민들 사이에서 보면요, 이 이스라엘이 그 이민을 받아들여서 인구를 늘려왔는데 1991년 소비에트 연방이 해체된 이후로 엄청나게 많은 그러니까 구소련 내지 러시아의 유대인들이 이스라엘로 들어갔습니다. 네. 그래서 상당히 많은 그러니까 러시아 출신 그 이스라엘 사람 국민들이 많이 있고요. 네. 따라서 그 이스라엘과 러시아 사이에는 친인척이 많이 있는 거예요. 네, 네. 그래서 지금 하마스가 그 이스라엘 정착촌을 공격해서 많은 유대인들이 목숨을 잃었는데 이게 러시아로서는 남의 문제가 아니었습니다. 그렇죠. 네. 그래서 정부는 모르겠지만 일반 국민 사이에서 보면 중동의 이스라엘, 러시아와 의외로 친하다. 네. 이렇게 되겠습니다. 각각의 의견을 들어봤습니다. 우리가 중동을 떠올릴 때 좀 복잡하다, 어렵다라는 생각을 하게 되죠. 지도를 봐도 좀 복잡한 것 같고 수니파, 뭐 시아파, 이슬람, 아랍 여러 가지 용어를 언제 적재적소에 써야 할지도 참 모르겠는 경우가 많습니다. 그래서 우리가 잘 모르니까 대화를 안 하게 되죠. 그래서 이번에 네, 우리도 어디 가서 아는 체 할 수 있도록 좀 쉽게 설명을 좀 들어볼까 합니다. 좀 설명을 해주시면 어떨까요? 예. 네, 뭐 중동. 중동 저희가 보통 중동, 이슬람, 아랍 이 세 개가 이제 혼용돼서 이렇게 사용돼서 하는데요. 네. 뭐 이게 어쩔 수가 없습니다. 이제 왜냐하면 중동 지역이라고 하는 우리가 보통 메나라고 하는 부르는 지역, 그 미들 이스트 앤 노스 아프리카에서 이제 북아프리카랑 이렇게 그 중동 지역을 부르는데요. 네. 이제 여러 가지가 있죠. 그 중동이라고 하는 용어 자체가 오리엔탈리스트적이다라고 하는 사람들도 있습니다. 왜냐하면 우리를 극동아시아인, 그 다음에 뭐 중동을 중동, 근동 이렇게 부르는데 그게 영국 서구의 시각이거든요. 자기가 있는 위치에서 우리가 있는 데가 극동이니까 네. 멀리 떨어졌으니까 극동아시아인. 가운데 있는 애들이 중동아시아, 그다음에 근동아시아 이렇게 근동 이렇게 딱 하고 이렇게 불렀었는데요. 그래서 그 중동이라고 하는 개념이 근데 또 특이합니다. 중동이라는 개념이 이제 알파고 씨는 너무 잘 알겠지만 이게 시대에 따라 또 변했습니다. 과거에 그 오스만 제국이라는 그 제국을 바라보면서 중동이라고 불렀다가 소위 말해서 2006년도에 그 G8 정상회담에서 미국이 소위 말해서 그레이터 미들 이스트 이니셔티브 그러니까 확대 대중동 구상을 던지면서 이제 중동을 우리가 이렇게 확대해서 보일 필요가 있지 않나 해서 그렇게 늘어났거든요. 소위 네. 그래서 중동이라고 하는 지역 그래서 당연히 일반인들은 헷갈릴 수밖에 없는 그 구획이고요. 그다음에 이슬람은 우리가 뭐 그 OIC라고 이슬람 국제 그 협력 기구가 있습니다. 거기 네. 57개국이 들어가 있는데 네. 그것은 이제 아랍 인종이나 지역을 얘기하는 것이 아니라 이슬람을 믿는 그 국가들이 이제 모여 있는 거죠. 그래서 우리가 잘 아는 네. 인도네시아도 동남아시아에 있긴 하지만 OIC에 당연히 들어가 있고 그래서 그건 이제 종교적 그 뭐라 그럴까 인구에 따라서 분류가 되는 거고 그다음에 아랍은 이제 아랍 리그라고 아랍 연맹이라는 그 조직이 있습니다. 그게 23개국인데 소위 말해서 이것은 인종 아랍인이라고 하는 그 정체성으로 모인 그래서 터키하고 이란은 제외가 돼 있죠. 왜냐하면 아랍인이 아니까 투르크와 페르시아인이기 때문에 그래서 네. 이게 그런데 특이한 거는 이 세계 이슬람이라고 하는 종교라고 하는 게 57개국을 믿고 있지만 네. 그 57개 이 종교가 국가가 믿고 있는 그 종교가 또 코란이라고 하는 그들의 이슬람의 성서에서 오는 거거든요. 근데 또 코란이 아랍어로 이렇게 또 적혀 있죠. 그러니까 이렇게 여러 가지 것들이 어떻게 보면 그물망 엮이듯이 엮여 있으니까 일반인들은 그러니까 아랍, 이슬람, 뭐 중동 이런 것들이 헷갈릴 수밖에 없는 네. 그런 구조가 될 수밖에 없죠. 네. 네. 우리 알파고 기자는 이제 한국에 와서 저희 같은 이제 일반인들한테 질문을 많이 받았을 것 같아요. 네. 이슬람 뭐고 아랍 뭐고 중동은 뭐고. 아니면 아빠의 부인이 몇 명이고. 네, 일초다부제 뭐 등등. 어떻게 그들을 교육하셨습니까? 어떻게 대답을 하셨어요? 그건 네, 이제 쉽게. 끝나지 않는 프로세스이고요. 항상 똑같은 질문이 저 들어와요. 네. 이제 사람들이 항상 뭐 이슬람이라고 하면 아랍을 생각하는데 아랍 인구의 한 10% 가까이는 기독교 신자예요. 그래서 아랍이라고 해서 다 무슬림이 아니거든요. 네, 네. 그리고 이제 그 이슬람 신자가 제일 많은 나라는 이제 인도네시아이거든요. 아랍 국가들 아니에요. 그리고 제일 많은 이슬람 학자를 키우는 나라도 또 아랍 국가가 아닌 파키스탄, 인도이거든요. 인도는 더군다나 이슬람이 소수인 나라예요.
그리고 이제 오랫동안 이슬람의 좀 지도자 역할을 했던 강력한 나라도 이제 튀르키예 그 돌골 계통인 네. 오스만 제국이었거든요. 그러다 보니까 그리고 이것도 있어요. 이슬람 대다수인 나라는 다 국교가 이슬람이 아니냐. 그것도 아니에요. 국교가 이슬람인 나라는 가방수보다 좀 미만이에요. 네. 오히려 세속주의를 모방해가지고 국교를 이슬람 아니고 그냥 언급이 없어요. 네, 네. 대한민국이랑 비슷한 상황이에요. 그리고 국교가 이슬람이라고 해서 그러면 다 율법 국가가 아니냐. 이란하고 사우디처럼. 솔직히 말하자면 이란하고 사우디처럼 이슬람 율법을 작동하고 완전히 이슬람 율법대로 그 법들을 만든 나라도 극소수예요. 뭐 이란하고 뭐 사우디하고 제가 얼마 전에 갔다 왔던 브루나이하고 소수입니다. 그리고 율법을 아프가니스탄도 아프가니스탄 맞아요. 최근에 왔어요. 네, 네. 그리고 또 이슬람 율법을 작동한다고 해서 다 이렇게 이란하고 사우디처럼 뭐 여성들은 무조건 히잡을 써야 돼요. 그것도 아니에요. 예를 들면 아랍에미레이트에서도 이슬람 율법이 지금 작동된 나라이거든요. 네, 네. 근데 뭐 예쁜 아가씨들 다 거기 있는 바닷가에서 수영하고 비키니 입고 그러잖아요. 뭐 누가 가서 뭐라고 하진 않아요. 그러다 보니까 이슬람을 이렇게 왜 사람들이 하나의 덩어리로 묶으려고 하는지 모르겠어요. 기독교라고 해서 뭐 한국에 있는 개신교하고 전주교들 제가 바로 대원했던 옆 나라인 조지아에 있는 종교와 분들처럼 이렇게 독실하게 살진 않잖아요. 아니면 수도원 생활체가 한국에서 몇 명이 하는지는 모르겠는데 이제 좀 약간 그리고 뭐 불교라고 해서 또 한국 불교 있고 그리고 뭐 동남아 불교가 있잖아요. 아니면 종류가 티베트 여러 불교 가지. 완전히 네. 다르잖아요. 네, 네. 그래서 이슬람이라는 것도 하나의 종교고 색채가 너무 다양하고 너무 다양한 모습이 있고 그러다 보니까 하나의 이슬람 국가를 보고 그걸로 일반화하지 않았으면 좋겠다는 생각을 항상 하죠. 네, 제가 알파고 기자한테 제가 이 질문을 안 했으면 어쩔 뻔했나라는 생각이 아니 안 하셔도 됐어요. 듭니다. 네, 구정원 기자님, 이제 하도 중동 이슈가 많이 나오다 보니까 처음에 중동 뉴스 접하기가 가장 큰 허들이 수니파, 시아파 여기 나오면 어떡하지? 약간 이렇게 생각하시는 분들이 있어요. 저도 마찬가지고요. 그래서 저 예전에 국제부에 있을 때 이렇게 옆에 써놨어요. 어디는 시아파, 어디는 수니파 해가지고 외우려고. 근데 잘 안 외워지더군요. 좀 설명을 해주시면 보통 이제 중동의 뭐 종죽하면 이제 사우디, 이란 둘은 사이가 안 좋고 또 종교적으로 결이 달라 이렇게 정도만 알고 있는데 조금 더 쉽게 설명해 주시고 또 이 두 나라가 의미하는 거, 이 힘의 크기, 알력, 왜 이렇게까지 그러니까 최근에는 물론 악수를 했습니다만 간략하게 좀 설명을 해주시면 어떨까요? 순니 시아하고 네. 그거를 대표하는 사우디와 이란 둘 중에 누가 더 힘이 센가가 궁금하시는 거죠? 맨날 그런 거잖아요. 둘이 전쟁하면 누가 이겨? 뭐, 네. 사실 이 종교라는 게 이슬람 국가들이 이집트나 이라크 같은 데도 그렇고 예전에 그렇게 종교적이지 않았어요. 최근 20년 사이에 다 종교화된 나라들이 많아요. 그래서 저는 이렇게 히잡 논쟁 나올 때 언제부터 히잡 썼다고 갑자기 히잡에 뭐 이란이나 사우디 이런 나라 말고는 이제 그렇게 느낌이 들고 그러니까 시아 순니라는 것도 종교적으로 종파가 다른 게 아무 의미가 없을 수 있는데 아무 의미가 없이 살다가도 누군가가 그걸 이유로 싸움을 붙이게 되면 그것이 집단 간에 죽고 사는 문제가 되는 것 같아요. 네, 네. 그래서 그냥 이란과 사우디다. 예를 들면 딱 두 나라만 놓고 보면은 역사적으로 여기는 종파만 다른 게 아니라 언어도 다르고 민족도 다르고 역사적 경로 자체가 너무나 다릅니다. 공통점은 그냥 둘 다 자원이 많다는 거 그거 하나예요. 근데 네. 이게 둘 중에 그러면 누가 더 세고 무서운 존재냐 그러면 2013년인가 시진핑 중국 국가주석이 그때 이 중동에 나름 각자 다 자기가 맹주라고 생각하는 네. 이집트, 사우디, 이란을 한 번에 방문했었어요. 그래서 네네. 보면서 굉장히 놀랐었어요. 저 세 나라를 한 번에 훑는구나 하면서. 근데 그때 나오는 소문들과 보도들 했을 때 네. 처음에 이집트에 갔을 때 시 주석이 온다고 하니까 이집트가 받고 싶은 게 많을 거 아니에요, 중국으로부터. 그래서 시 주석을 맞기 위해서 전투기를 4대를 띄워서 하늘에서부터 맞았다는 거예요. 그랬더니 사우디아라비아가 네. 우리가 더 세다. 8대를 띄웠다는 거예요. 2배. 네. 네, 근데 이란이 무슨 소리냐. 안 띄웠다는 겁니다. 그러니까 미사일에 쏴버렸어요. 아니, 그런 말은 함부로 하면 안 되고. 예. 네. 예. 왜냐면 중국도 중화사사인 것처럼 이란도
옛날의 제국이죠. 군주 샤, 그래서 샤 오브 샤스, 우리는 왕 중의 왕인 거다. 이제 그런 식이어서 대등한 관계. 근데 이게 차원은 둘 다 많지만 그다음에 인구 규모나 교육 수준은 이란이 압도적으로 높습니다. 이거 뭐 네네. 비교가 안 되고 이란은 페르시아의 후에 뭐 인류 문명이 처음 시작된 곳들이 다 이쪽이니까 네네. 역사적인 자부심이 당연히 크죠. 사우디가 갖고 있는 것은 이슬람 성지 메카와 메디나를 갖고 있다라는 또 그런 종교적인 우리가 이슬람 순니파의 어떤 종주국이다라는 게 있고, 근데 아마 미국의 제재가 아니었다면 사실은 이란의 패권을 견제하기는 힘들었을 겁니다. 주변 네. 아랍국들이. 근데 어쨌건 그거는 만일의 가정인 거고 없었다면인 거고. 네. 그래서 아랍국들은 항상 이란을 경계하죠. 그러니까 1980년대 이라크가 또 이란을 공격을 했던 것이고. 네. 알겠습니다. 이 중동하면 참 떠오르는 단어가 많은데 화석 연료, 뭐 쉽게 그냥 석유이지 않습니까? 그래서 석유가 이렇게 콸콸콸콸 흐르니까 이들은 다 부자일 거고 모든 국민들은 다 살 거고 뭐 기본소득이 다 보장되고 태어나도 집이 있고 그냥 바로 뭐 이런 상상들을 하곤 합니다. 실상은 어떤지 우리 알파고 기자 좀 설명을 그 해주시겠어요? 일부만 그러죠. 그 이제 페르시아망이라고 하는 건 아시다시피 이제 거기 GCC 국가들이 있어요. 오만, 아랍에미레이트, 바흐레인, 카타르, 쿠베이트 그리고 사우디아라비아인데 사우디아라비아를 제외하면 나머지 국가들의 인구는 얼마 안 돼요. 네. 그러다 보니까 그 나라 사람들 진짜 잘 살긴 잘 살아요. 왜냐하면 그 국가가 이제 그 석유를 통해서 벌었던 돈을 국민한테 뿌리니까 이제 국민의 그 국왕에 대해서 아무런 불만 없이 이때까지 왔다는 거잖아요. 저는 사우디 맨 처음에 갔던 물론 일단 좀 약간 수도 리야드에 좀 있었다가 다음에 북방에 갔는데 북방에 가보시면 시골이 진짜 좀 약간 열악해요. 사우디에 이런 사람들도 있나 할 수 있을 정도로 그리고 아직도 유목민 생활하는 사람들이 있어요. 북방에 가시면 예. 아직도 그냥 여기 있었다가 저기 갔다가 텐트를 치고 사는 사람들이 있어요. 그래서 그분들은 이미 삶의 그 패턴 때문에 나라가 어떻게 돌아다니에 대한 관심이 크게 없어요. 그냥 건들리지 않으면 그 사람도 그렇게 살 거예요. 그 가축을 하면서. 근데 이제 다른 나라들을 지나가시면 이제 뭐 이집트라든가 리비아라든가 이제 거긴 이제 완전히 상황이 안 좋죠. 그 왜냐면 석유가 안 나오니까 그분들이 이제 제조업이나 아니면 산업화를 했었어야 되는데 뭐 독립 과정이라든가 아니면 이제 테러와의 전쟁이라든가 좀 약간 안 좋은 맛살이 끼어가지고 사주팔자가 안 좋아서 우리 역사적 운명이라는 고급스러운 단어를 쓰도록 하죠. 네. 그러다 이게 20세기를 좀 이렇게 잘 보내지 못했어요. 그러다 보니까 중동에서 잘 사는 국가는 몇 개밖에 없고 나머지 국가들은 기본적으로 1인당 GDP는 한 5천 불 밑에 있어요. 네, 높지 않군요. 네. 또 하나 궁금한 게 이제 뭐 국내에서도 여러 가지 논쟁이 있습니다만 이제 어느 나라와 친하게 지낼 것인가 이런 것들이 항상 그 외교의 어떤 관계나 방향이나 설정할 때 중요하지 않습니까? 이 중동에서 이제 우리 뭐 사우디하면 뭐 저 미국하고 친한 나라, 뭐 이런 미국하고 사이 안 좋아, 뭐 이 정도. 실제 이 친민이 아니냐가 그 중동 뭐 정세랄까 그들 관계에서 얼마나 이게 중요한 이슈인가요? 냉전 체제에서는 상당히 중요했죠. 근데 이제 냉전이 끝나고 나서 점점점 그게 변하고 있거든요. 근데 뭐 긴 얘기를 다 할 수는 없지만 소위 말해서 우리가 요즘에 많이 하는 게 가치 동맹 얘기 많이 하지 않습니까? 근데 이제 미국하고 중동은 같은 가치를 그렇게 공유하고 있지는 않아요. 그러니까 의회 민주주의가 거의 없고, 그다음에 왕정 시스템이고, 이제 시장 경제도 이게 자유 시장 경제 민간 기업이 많이 나온 게 아니라 국가 주도 것들이 많고, 그러니까 다 안 맞는데 냉전 체제에서는 그게 있었습니다. 미국이 뭐 아이젠하워 덕트린, 뭐 트루먼 독트린에서 얘기를 했지만. 소련이 이제 우리의 그 국계 위협이 될 거다. 그래서 우리가 하는 철의 장막 이렇게 해서 막는다고 하지 않았습니까? 그 안에서 그러면 공산주의에 넘어가지 않도록 마샬 플랜이라는 걸 해서 지원을 해서 얘네들이 공산주의에 넘어가지 못하게 했다. 그런 플랜을 할 때, 그런 계획을 할 때 이 중동이라는 지역이 되게 급부상합니다. 왜? 그냥 돈만 그런 그 나토 국가들한테 아니면 그 동맹 국가한테 돈만 뿌릴 게 아니라 얘네들이 경제 성장을 하려면 안정적인 에너지가 공급이 돼야 되거든요. 근데 그 안정적인 에너지 수급처로서 중동이 이렇게 뜨면서 미국은 이거 놓칠 수 없는 그런 그게 돼버리는 거죠. 그러면서 친밀한 그 관계가 됐는데 상당히 되게 웃긴 것은 그렇게 가까운 동맹이라고 하면서도 이제 소위 말하는 군사 동맹 이런 것들은 미국과 군사 동맹을 맺은 나라는
카타르 하나예요 지금. 그러니까 되게 그게 되게 묘한 관계입니다. 물론 이제 중동하면 이제 그 나토 동맹하면 이제 터키도 들어가겠지만 그래서 이게 그 친미 국가 이렇게 나누는 것들이 왜 시작됐냐? 냉전 때 그런 소위 말해서 냉전 양강 구도 안에서 만들어졌지만 그게 벗겨지고 나면서 지금 구도들이 만들어지는 거죠. 이거는 너무 긴 얘기해서 그렇지만 왜 중국과 걸프 국가들이 조금 가까워지느냐, 왜 지금 여러 가지 변화들이 일어나느냐 이런 것들은 이제 그 냉전 체제라고 하는 양강 체제에 의해서 만들어진 구도하에서 그 이런 그 친미 국가들이 그 에너지 안보 이런 쪽으로 해서 연결이 됐던 거고 그래서 우리가 지금 보는 그 구도들이 만들어지는데 상당히 우리가 생각하는 거 외로 사우디아라비아와 미국은 되게 가까운 사이면서도 또 군사 동맹은 또 안 돼 있어서 또 이렇게 조금 애매모호한 그런 것들이 항상 있는 좀 재밌는 그 상황이라고 보시면 됩니다. 사우디가 군사 동맹 때문에 굉장히 바라고 있었는데 조금 틀어진 상황이 됐죠. 교수님, 러시아와 이스라엘 관계 뭐 잠깐 설명을 해주셨는데 사우디와는 어떤지 간략하게. 사실은 제가 뭐 생각을 해보니까 한때는 뭐 대면하고 아니면 사이가 안 좋았었는데 최근에 급격히 가까워진 중동 국가와 러시아가 있습니다. 러시아가 튀르키예, 터키랑 상당히 밀착을 했죠. 튀르키예랑. 그러니까 우크라이나를 침공하면서 이 상당히 많은 국제적인 비판을 받았는데 원치 않은 어떤 그 부수적인 어떤 부작용이 그 전까지 중립을 지켰던 스웨덴과 핀란드가 나토에 가입을 하게 됐죠. 근데 그것을 이렇게 뭐 방해한다고 할까요? 아니면 그것을 이렇게 회방하고 러시아에게는 좀 유리한 국면을 조성하는데 도움을 줬던 나라가 튀르키예였었는데 나토 가입에 이제 만장일치여야 되는데 튀르키예가 나는 반댈세 하면서 좀 버티고 있었죠. 그래서 어깃장을 놓으면서 러시아에게 어떤 그 유리한 상황을 만들어줬었죠. 그때 상당히 밀접한 관계를 보였었는데 다시 또 그 에도르단 대통령이 그 뭐랄까요 또 다른 입장을 취하면서 그런 거 참 잘하는 것 같아요. 튀르키예가 뭐 잘한다라는 게 좋다라는 의미보다 그냥 외교의 어떤 전략이랄까요. 한때 가까워졌던 두 연인 관계가 지금은 찬바람 부는 관계로 또 돌아섰다고 볼 수 있죠. 그렇군요. 오늘 패스코드에서는 왠지 복잡하고 또 어렵다고 느껴지는 중동을 조금 더 쉽게 이해하기 위해서 다른 국가들과 중동의 관계로 이야기를 풀어봤습니다. 여러분께 많이 도움이 됐으면 합니다. 중동 하면 뭐 분열이 떠오르긴 하지만 뭐 사실은 이제 선입견일 수도 있고 편견일 수 있고 아니면 특정 영화를 우리가 너무 많이 봐서일 수도 있고 여러 가지 이유가 있을 겁니다. 알파고 기자, 그 사실은 중동 내에서 서로 긴밀하게 관계를 유지하기 위해서 서로 뭐 모임도 하고 뭐 공식적이든 비공식적이든 그리고 서로 뭐 교류도 하고 다양한 게 있을 텐데 사실 중동 뉴스를 국내에서 많이 볼 수가 없어요. 좀 설명해 주시면 어떨까요? 이제 중동 일단은 그 질문 답변하기 전에 앞에는 조금만 말씀드리자면 예전에 중동이 항상 그 이제 이슬람 당상한 이후부터는 주로 좀 묶어져 있었거든요. 뭐 맘루크 왕조도 묶어버렸고 다음에 오스만 책도 묶어져 버리다가 이제 20세기 1차 대전 이후로부터 완전히 준주 전국 시대가 돼버린 거예요. 그럼 그 이후로부터 이제 라인들이 생긴 거예요. 이제 왕정 대 이제 독재자. 다음에 이제 왕정 대 공화국 이런 식으로 다음에는 이제 친이란 반이란 이런 식으로 중동이 자꾸 이제 새로운 라인들이 생겼는데 그런 라인들이 생김에도 불구하고 우리는 좀 중동 국가들끼리 좀 친해지자라고 해서 몇 가지 이제 기구가 나왔습니다. 그 중에서 제일 제 눈에는 제일 튼튼하고 제일 좀 약간 그나마 단단한 단결해 보이는 기구는 안 그래도 GCC라는 기구예요. 이건 뭐냐면 골프 컨트리스 코퍼레이션인가 뭐 정확한 건슬 골프 협력 기구. 골프 그래서 그 골프에 있는 6개 산유국이 하나의 이렇게 기구를 만든 상황이고 이 국가 시민들끼리는 그 다른 나라에 갈 때는 때로는 여권도 필요 없을 정도로 이렇게 가고 자유롭게요? 그리고 이제 자기네 나라들끼리 이렇게 사업을 했을 때는 다른 외국인이 와서 그 사업을 하는 것보다 훨씬 더 혜택이 많고 좀 약간 그나마 EU에 가까운 기구가 뭐냐고 물어보시면 GCC이거든요. 그렇군요. 근데 이제 GCC 다음은 이제 어떤 기구들이 있냐면 이제 아랍 연맹이라는 연맹 그 기구가 있고 아랍어를 쓰는 나라들이 여기 들어가 있는데 신기하게도 이제 소말리아하고 모리타니아까지 들어가 있어요. 모리타니아 사람들의 인구는 그 아랍 인구보다는 아프리카 사람이 더 많은데 그 사람들을 이제
링구아 프랑카로 아랍어를 쓰다 보니까 저 멀리는 모리타니아까지 이제 들어가 있었고 거기다 이제 좀 네. 약간 주기적으로 만나고 있고 네. 나름 좀 약간 이스라엘 팔레스타인 문제에 대해서도 좀 발언권이 있는데 그리고 그 이외에 이제 이슬람 협력 기구가 있어요. 이슬람 협력 기구는 그나마 좀 약간 물컹물컹하고 관계가 그렇게 튼튼하진 않는데 다른 점은 뭐냐면 이슬람 협력 기구 안에는 다양한 기구들이 있어요. 예를 들면 이슬람 개발은행이라고 해야 되나 이렇게 좀 약간 은행 그 기구들이 있고 이 기구들을 통해서 좀 약간 나름 서로 좀 돈을 좀 빌려주거나 아니면 투자를 하면서 네. 너 이렇게 단결을 하려고 하는데요. 앞으로 이런 기구들이 더 많아져야겠죠. 네. 그래야지 털 싸우고. 그렇죠. 네. 경제적으로 밀접하다 보면 좀 덜 싸우게 되는 네. 효과도 어느 정도 있으니까요. 알겠습니다. 조금 덧붙여 주실 분이 있으신가요, 혹시? 아랍 국가들이 아랍이나 이슬람 국가들이 사실 자기들끼리 이렇게 많이 싸우지 않아요. 네. 미국이 공격을 한 거죠. 네, 네. 미국이 공격을 한 거고 이제 그렇게 해놓고 나서 무언가 분란이 미국이 공격을 해서 이라크에서 내전이라기보다 유혈 충돌이 많이 일어났는데 저봐라 아랍은 폭력적이지 않느냐. 좀 저는 그런 것들은 진짜 좀 그렇게 조심해서 생각하면 봐야 돼. 안 될 네. 것 같고 그래서 이제 이슬람권의 분열을 이야기하는데 세상 모든 나라는 각기 다 분리돼 있습니다. 그러니까 우리가 아프리카는 하나의 덩어리로 생각하고 또 중동이나 이슬람권 또 하나의 덩어리로 생각하고 대신 뭐 13억 이슬람 이렇게 아까 박사님께서 설명 잘 해주셨지만 네. 13억 이슬람, 뭐 17억 이슬람 막 이렇게 얘기를 하는데 그중에 아랍인은 얼마 안 돼. 아랍은 언어적인 기준인 거고 그러니까 모리타니도 들어가는 거고 아랍은 사실은 민족이나 인종 개념이 아니라 언어 개념이에요. 예. 근데 이렇게 그래서 왜 못 뭉쳐라고 얘기하기엔 똑같은 거죠. 한중일은 왜 못 뭉치는데 다른 나라니까. 네. 그래서 그것을 좀 우리가 구분해서 볼 필요가 있을 것 같아요. 이란 이라크 전쟁 말고는 별로 이렇게 예를 들면 사우디나 이란이 전쟁을 한 적은 뭐 오래전에 있었죠. 이슬람이 처음 생겼을 때. 네, 네. 그거죠. 1차 걸프 전쟁 외에는 예. 말씀하신 것처럼 이란 이라크 전쟁 외에는 그렇게 전쟁이 양국 간에 이렇게 벌어진 적은 없었죠. 네. 네, 오늘 패스코드를 진행하면서 다시 한번 많이 배웠습니다. 그리고 제가 모르던 부분도 참 많았는데 여러분들은 어떻게 보셨는지 궁금합니다. 어떤 나라를 혹은 어떤 지역을 얘기하기에는 우리가 아는 게 여전히 좀 부족하구나 이런 반성도 하게 됩니다.